హాయ్ ఫ్రెండ్స్, ఈరోజు మనం మాట్లాడేది ఒక ఇంపార్టెంట్ టాపిక్ గురించి. లవ్లో ఫెయిల్ అయ్యాము అంటే లైఫ్ అయిపోయిందా? కాదు. లవ్ ఫెయిల్ అనేది ఒక చాప్టర్ మాత్రమే. లైఫ్ ఇంకా చాలా ఉంది. ఎలా స్ట్రాంగ్గా ఉండాలో అనేది నేను చెప్తా. బాధ ఉంటే అంగీకరించాలి. లవ్ ఫెయిల్ అవ్వగానే మనసు బాధపడటం, ఏడవడం చాలా నార్మల్. ఎవడు చెప్పినా ఇది నిజం. బాధ అనేది దాచుకుంటే తగ్గదు. కాబట్టి నువ్వు హర్ట్ అవ్వాలంటే దాన్ని ఒప్పుకో. బాధ అయితే కొంచెమే క్రై అవ్వు. నీ ఫీలింగ్ నువ్వే ఫేస్ చేయాలి. ఇది వీక్నెస్ కాదు ఫ్రెండ్స్. హీలింగ్ మొదలైందంటే వాళ్ళతో కంపేర్ చేసుకోవద్దు. లవ్ ఫెయిల్ అవ్వగానే వాళ్ళ లైఫ్ పర్ఫెక్ట్గా ఉన్నట్టే అనిపిస్తుంది. వాళ్ళ హ్యాపీ నేను అలోన్ అనిపిస్తుంది. కానీ ఫ్రెండ్స్, ప్రతి మనిషి లైఫ్లో సపరేట్. నీ లోన్లెస్ ఉన్నది పనిష్మెంట్ కాదు, నీ కొత్త లైఫ్ స్టార్ట్ చేసుకునే ఛాన్స్. ఫస్ట్, నీ ఎట్లాంటి లవ్ పెయిన్ గురించి మర్చిపోవాలంటే నీ మొబైల్లో ఫొటోస్, చాట్స్, స్టేటస్కి సంబంధించిన ప్రతీది గతం గురించి మర్చిపోవాలంటే అన్నీ డిలీట్ చేయి. ఇది నీ మైండ్కి ఒక బ్రేక్ని ఇస్తుంది. సెల్ఫ్ ఇంపార్టెంట్ మీద దృష్టి పెట్టు. లైఫ్ ఫెయిలియర్ సమయంలో బలహీనంగా ఉండే నీ బాడీని మైండ్ బిజీ ఉంచితే పెయిన్ తగ్గుతుంది. ఎక్సర్సైజ్ చేయి, వాకింగ్ చేయి, మెడిటేషన్ చేయి, న్యూ స్కిల్స్ నేర్చుకో, జాబ్, బిజినెస్, నీ గోల్స్ మీద ఫోకస్ చేయి. ఇలా బిజీ ఉంటే గతం గురించి ఆలోచించే టైం ఉండదు. ఫ్రెండ్స్, ముఖ్యంగా నీ ఫ్యామిలీని, నీ ఫ్రెండ్స్ని మర్చిపోవద్దు. వాళ్ళతో మాట్లాడడం నేర్చుకో. ఈ సమయంలో నిన్ను ఎక్కువగా అర్థం చేసుకునే వాళ్ళు ఉంటారు ఫ్రెండ్స్. వాళ్ళతో మాట్లాడడం వల్ల నీ మైండ్ రిలాక్స్ అవుతుంది. ఫీలింగ్ ఇన్సైడ్ దాచుకుంటే స్ట్రెస్ పెరుగుతుంది. వాళ్ళ సపోర్ట్ చాలా హెల్ప్ఫుల్ అవుతుంది. చివరిగా, లైఫ్ అంతా లవ్ కాదు ఫ్రెండ్స్. ఒక రిలేషన్షిప్ బ్రేక్ అయింది అంటే నీ వాల్యూ తగ్గలేదు. లవ్ ఫెయిల్ అవ్వడం అనేది నీ లైఫ్ ఫెయిల్ అవ్వలేదు. దేవుడు ఒకరిని తీసేశాడు అంటే ఇంకో మంచి మనిషిని పంపడానికి రీజన్ ఉంటుంది. కాబట్టి ఫ్రెండ్స్, లైఫ్ నీ చేతుల్లోనే తీసుకో, వేరే చేతుల్లో పెట్టకు. లైఫ్ చాలా ముఖ్యం. మనదున్నది ఒకటే జీవితం. ఫ్రెండ్స్, ఈ వీడియో నచ్చితే లైక్, షేర్ చేయండి. ఇట్లాంటి మోటివేషనల్ వీడియో మళ్ళీ మీ ముందుకు రావాలి అంటే సబ్స్క్రైబ్ చేయండి, కామెంట్ చేయండి. నెక్స్ట్ వీడియో మళ్ళీ కలుద్దాం. థ్యాంక్ యూ. బాయ్ ఫ్రెండ్స్. జై శ్రీరామ్.